ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ބައިވެރިން އަދި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި މައުޟޫ ލިބުމާއެކު އަޅުގަނޑުގެ ސިކުނޑިއަށް އައީ، ހޭވާ، ހޭވާ، ނެތި ހޭ މިދަނީ، ހޭ ފަހެ މަދެނެއް ނުވިހާނޭ، މި މަޝްހޫރު ލަވަ. އާދެ، މި މަޝްހޫރު ލަވައިގެ ވީޑިއޯއިން އަޅުމެންނަށް ފެނިގެން ދަނީ، މީހަކު ނުވިހައިގެން އޭރު އާދެ، ކުރީ ޒަމާނުގަ މީހުން ކަންތައް ކޮށް އުޅުނު ގޮތް. އާދެ، މަރިޔާދު މަތީ މީނދަ ކަތީބާ، މަރިސާދު މަރައިގެން މިހިފާ، މަރިޔަމް މާފެން ތައްޓަށް ލައިގެން، މަރިޔަމް ސޫރަ ކިޔަމުން ދިޔައިރުވެސް، ހޭ ފަހެ މަދެނެއް ނުވިހާނޭ ބުނެ ސުވާލު އުފައްދާ، އެ ފަޤީރު ކަންބޮޑުވެ، ހާސްވެ ތެޅެމުން ދިޔަ މަންޒަރު. އާދެ، ކޮންމެއަކަސް އެއީ އޭރުގެ ރާއްޖޭގެ ޞިއްޙީ ޙާލަތު، އޭރު ރާއްޖޭގެ ޙާލަތު އޮތް ގޮތް. އާދެ، އެ ޙާލަތުން އަރައިގަންނަން މަސައްކަތް ނުކުރިނަމަ، މިއަދު އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ އެހެންކަމުން ޝައްކެއްވެސް ނެތް ގޮތުގަ، ޞިއްޙީ ނިޒާމަކީ އަބަދުވެސް އެއްދުވަހަށްވުރެން އަނެއް ދުވަހު އިތުރަށް ތަރައްޤީ ކުރަންޖެހޭ ނިޒާމެއް. އާދެ، ވަކިން ޚާއްޞަކޮށް ފަންނިޔާތުގެ އެހީގަ އަލަށް ވުޖޫދުވަމުންދާ އާ އީޖާދުތަކުގެ އެހީގަ މި ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވިގެން ދާނެ ކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. އާދެ، މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އާދެ، ޝައްކެއްވެސް ނެތް. ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އެގޮތުން އަވަހަށް ބަލި ދެނެގަތުމަށްޓަކާ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ހޯދަންޖެހޭ. އެގޮތުން ބަލި އަވަހަށް ދެނެގަނެ، ބަލީގެ އަލާމާތްތައް އިތުރަށް ދިރާސާ ކުރަން އެބަ ޖެހޭ. މީގެ އިތުރަށް މި ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް ކުރާނެ ކަންތައްތައް ވެސް އަޅުމެންނަށް ދެނެގަނެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އަޅުމެންގެ މަސައްކަތަށް އިތުރު ހަލުވިކަމެއް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ލިބިގެން ދާނެ. އެހެންކަމުން އެމްއާރްއައިއާ އެކްސްރޭ މެޝިން ފަދަ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް ފަސޭހައިން އެބަ ބަލި ދެނެގަނެވޭ. އާދެ، ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލްތަކުގަ މިފަދަ ވަސީލަތްތަކެއް ގާއިމްވެފައެއް ނެތް. އެހެންކަމުން ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ، ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި މީހަކަށްވެސް ފަސޭހައިން ބަލި ދެނެގަނެވޭނެ ގޮތް އަޅުމެން އެބަ ހަދައިދޭން ޖެހޭ. އެގޮތުން އެމްއާރްއައި މެޝިންތަކާ، އެކްސްރޭ މެޝިންތައް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އަޅުމެން ގާއިމް ކުރަން އެބަ ޖެހޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ބަލި ދެނެގަތުމަށް ބޭނުންކުރާ މެޝިންތައް ރާއްޖޭގެ ހުރިހާ ހިސާބުތަކުގަ ގާއިމްކޮށްގެންނޭ. އާދެ، މީގެ އިތުރަށް ފަރުވާ ދެވޭ މިންވަރު އަވަސްކުރުމަށްޓަކާވެސް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ހޯދަން ޖެހޭ. އޭރަށް ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީވެގެން ދާނީ. އާދެ، ޓެލެމެޑިސިން ފަދަ ކަންކަން އަޅުމެން އެބަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ތައާރަފް ކުރަން ޖެހޭ. އާދެ، މިހާރު ރާއްޖޭގަ ޓެލެމެޑިސިންގެ ޚިދުމަތް ދަނީ ބޭނުން ކުރަމުން. އެހެނަސް މި މަސައްކަތް އިތުރަށް ފުޅާކޮށްގެން ނޫނީ ޞިއްޙީ ނިޒާމް އަޅުމެންނަކަށް ވަރުގަދައެއް ނުކުރެވޭނެ. އާދެ، އެމެރިކާގަ ހުންނަ ޑޮކްޓަރަކަށް ވެސް ރާއްޖޭގަ ހިނގަމުންދާ ސާޖަރީއަކަށް ލަފާޔާ އިރްޝާދު ދެވުމުގެ ފުރުޞަތު މި ޓެލެމެޑިސިން ވަނީ އަޅުމެންނަށް ފަހިކޮށްދީފަ. އާދެ، މީ ސައިންސާ އާ އީޖާދުތައް އަޅުމެންނަށް ފަހިކޮށްދިން ކަމެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ފަރުވާ ދެވޭ މިންވަރު އަވަސްކޮށް ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި ކަމުގަ ވެސް ފަރުވާ ލިބޭނެ ގޮތް ހެދުމަށްޓަކާ އަޅުމެން އެބަ ޖެހެޔޭ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ، ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ ބޭނުންކުރަން. އާދެ، މީގެ އިތުރަށް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ އަޅުމެން ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށް މަސައްކަތްކޮށްފިނަމަ، ފަރުވާ ދެވޭ މިންވަރު އަވަސް، ފަރުވާ ދިނުމަށް ނަގާ ވަގުތު ކުޑަވެގެން ދާނެ. ފަރުވާ ދެވޭވަރު އަވަސްވެގެން ދާނެ. އާދެ، މިސާލަކަށް މީގެ އިތުރަށް ކޮންޓެކްޓް ޓްރޭސިން ފަދަ މަސައްކަތްތައް ހަލުވިކަމާއެކު އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. އާދެ، ކޮވިޑް ފަދަ ހާލަތްތަކުގަ އަވަހަށް އަޅުގަނޑުމެން ކޮންޓެކްޓް ޓްރޭސިންގެ މަސައްކަތްތައް ކުރަންޖެހޭ ހާލަތްތަކުގަ އަވަހަށް މި މަސައްކަތްތައް ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަކަން ކަށަވަރު. އެގޮތުން ރޮބޮޓްތައް ފަދަ އެއްޗެހި އަޅުމެން މިކަމަށް ބޭނުން ކުރަންޖެހޭ. އަދި އިންސާނަކު ވެއްޖެއްޔާ އަތްވާޅުވުމާ މިފަދަ އެތައް ކަމެއް އަޅުމެންނަށް އެބަ ފެނޭ. ސިކުނޑި ވަރުބަލިވެ، މަސައްކަތްތައް ނުކުރެވޭ މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެހެނަސް ރޮބޮޓެއް ލައްވާ މިކަން އަޅުމެން ކުރަން ވެއްޖެއްޔާ މާ ފަސޭހައިން އަޅުމެންނަށް މިކަން އެބަ ކުރެވޭ. އަދި އެހެން ކަމުން އަވަހަށް ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ، ރާއްޖޭގެ ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ ސައިންސާ އާ އީޖާދުތައް އަޅުމެން ބޭނުން ކުރަން ޖެހޭ. އެހެނީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ، ފަރުވާ ދިނުމަށް ނަގާ ވަގުތު ކުޑަކޮށްގެން، ފަރުވާ ދެވޭ މިންވަރު އަވަސްކޮށްގެން. އަދި މީގެ އިތުރަށް ހަރަދު ކުޑަވުމަކީ ވެސް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިގެންދާ ކަމެއް. އަދި މިހާރު އަޅުމެންނަށް ކޮންމެހެން ނުޖެހޭ މާލެއަށް އައިސް އެޕޮއިންޓްމަންޓް ނަގާކަށެއް. އަޅުމެންނަށް ރާއްޖޭގަ ހުރެގެން އެޕޮއިންޓްމަންޓް ނެގެން ފުރުސަތު މިވަނީ ފަހިވެފަ. އަދި އިތުރަށް ތަރައްގީ ކުރަން އަޅުމެން ބޭނުންވިއްޔާ ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި މީހަކަށް ރާއްޖޭގެ ކޮންމެ ހޮސްޕިޓަލަކުން ވެސް މިކަން ކުރެވޭނެ އިންތިޒާމް އަޅުމެން އެބަ ހަމަޖައްސަން ޖެހޭ. އޭއައި ފަދަ ސައިންސާ ފަންނިޔާތުގެ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ބޭނުން ކުރަން ޖެހޭ. އަދި މިހާރުވެސް އެޕޮއިންޓްމަންޓްތައް އަޅުމެންނަށް އެބަ ހެއްދޭ. އެހެނަސް ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލަކުން މި ޚިދުމަތްތައް އަޅުމެންނަކަށް ނުލިބޭ. އެހެންކަމުން ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ކުރިއަރުވަން ބޭނުންނަމަ، އިތުރަށް ކުރިއަރުވަން ބޭނުންނަމަ، އަޅުމެން އެބަ ޖެހޭ، އަނެއް، އެޕޮއިންޓްމަންޓް ނެގޭނެ ޚިދުމަތް، ގޭގަ ހުރެގެން އެޕޮއިންޓްމަންޓް ނެގޭނެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލަކުން ދޭން. އަދި ރާއްޖެ ކޮންމެ ހިސާބެއްގަ ހުރެގެން ވެސް މިކަން ކުރެވޭނެ ގޮތް އިންތިޒާމް ކޮށްދޭން. އެހެންކަމުން ނިންމާލަމުން ދަންނަވާލާނީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. ފަރުވާ އަވަސް ކުރުމާ އަވަހަށް ބަލި ދެނެގަތުމަށްޓަކާ ވެސް އަޅުމެން ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އެބަ ހިފަން ޖެހޭ. މީގެ އިތުރުން ފަރުވާ އަވަސް ކުރުމަށާ ހަރަދު ކުޑަކޮށް ފަރުވާ ގެންދިއުމަށް ވެސް އަޅުމެން ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ ބޭނުން ކުރަން ޖެހޭ. އޭރުންނޭ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީވެގެން ދާނީ. މިކަން ދުޢާއަކީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.